ޑީޕީއެސް ޓެލެކްލާސް. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ އިސްލާމް ޓެލެކްލާހާއެކު މި ބައްދަލުކޮށްލީ ރިޔާޒާ މިސް. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އަލްޙަމްދުލިއްލާހި، ރަނގަޅު. މިސްގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި، ވަރަށް ރަނގަޅު މިސްގެ ހާލުވެސް. މިސް މި ހަފްތާގަ މި ނަގާދެނީ ކުރީ ހަފްތާގަ ނަގާދެވިފައިވާ ވުޟޫގެ ފިލާވަޅު. އެއީ މި ފިލާވަޅު އިތުރަށް މި ނަގާދެނީ އަންނަ ހަފްތާގަ މި ފިލާވަޅު އެސެސް ކުރުމަށް. މިއަދުގެ ފިލާވަޅުން ދަސްކުރާނީ ވުޟޫ ކުރާނެ ޞައްޙަ ގޮތް އެނގި، ވުޟޫގެ ޙުކުމްތައް އެނގުން. މިއަދުގެ ފިލާވަޅުން ކާމިޔާބު ވާނީ ވުޟޫގެ ޙަރަކާތްތައް ތަރުތީބުން ކިޔުން، އަދި ވުޟޫގެ ސުވާލުތައް މުދައްރިސް ކުރުމުން ދަރިވަރުން ޖަވާބު ދިނުމުން. ހަނދާން ހުރިތޯ ބަލާލަން މިސް ސުވާލު ކޮށްލާނަން. ވުޟޫއަކީ ކޮބާ؟ ކޮން ކުއްޖެއް ބުނެދޭނީ؟ މިސް އަޅުގަނޑު. ސާފުތާހިރުވުމުގެ ގޮތުން ދޮންނަން ޖެހޭ ގުނަވަންތައް ދޮވުން، އަދި ފެން ފުހެން ޖެހޭ ގުނަވަންތައް ފެން ފުހުން. ވަރަށް ރަނގަޅު، މާޝާﷲ. ހިނގާ ބަލާލަން ހުރިހާ ކުދިން. ވުޟޫއަކީ ސާފުތާހިރުވުމުގެ ގޮތުން ދޮންނަން ޖެހޭ ގުނަވަންތައް ދޮވުމާއި، ފެން ފުހެން ޖެހޭ ގުނަވަންތަކުގަ ފެން ފުހުން. ވުޟޫއަކީ އަޅުކަން ކުރުމަށްޓަކާ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ވުޟޫ ކުރާނެ ޞައްޙަ ގޮތް ތަރުތީބުން ކިޔާދޭނީ ކޮން ކުއްޖެއް؟ މިސް އަޅުގަނޑު. ފުރަތަމަ ކަމަކީ ނިޔަތް ގަތުން. ދެވަނަ ކަމަކީ ބިސްމިން ކިޔުން. ތިންވަނަ ކަމަކަށް ދެއަތްތިލަ ކުޑަހުޅާއެކު ދޮވުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. އަނގަޔަށާ ނޭފަތަށާ ފެންލުން. އަނގަޔާ ނޭފަތަށް ފެންލުމަށްފަހު ދެން އޮންނާނީ ކޮން ކަމެއް؟ މޫނު ދޮވުން. ވަރަށް ރަނގަޅު، މާޝާﷲ. އަނގަޔާ ނޭފަތަށް ފެންލުމަށްފަހު ދެން އޮންނާނީ ކޮން ކަމެއް؟ މޫނު ދޮވުން. ވަރަށް ރަނގަޅު، މާޝާﷲ. މޫނު ދޮވުމަށްފަހު ދެން އޮންނާނީ ކޮން ކަމެއް؟ ދެއަތް ދެއުޅަބޮށި ކައްޓާއެކު ދޮވުން. ދެން ކޮން ކަމެއް؟ ބޮލުގައި ފެން ފުހުން. މާޝާﷲ. ބޮލުގަ ފެން ފުހުމަށްފަހު ދެން އޮންނާނީ ކޮން ކަމެއް؟ ދެކަންފަތުގަ ފެން ފުހުން. ދެފައިތިލަ ދެތަނބި ކައްޓާއެކު ދޮވުން. މާޝާﷲ. ވުޟޫކޮށް އަވަދިވެގެން ދެން ކުރަން ޖެހެނީ ކޮން ކަމެއް؟ ވުޟޫ ދުޢާ ކިޔުން. ކޮން ކުއްޖެއް މިސްއަށް ވުޟޫ ދުޢާ ކިޔާދޭނީ؟ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. اللهم اجعلني من التوابين واجعلني من المتطهرين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. މާޝާﷲ، ވަރަށް ރަނގަޅު. ކުރީގެ ފިލާވަޅު ދަސްވެފައިވަނީ ކިހާ ވަރަކަށްތޯ ބަލާލާނަން. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ވުޟޫގެ ފަރުޟުތައް؟ މިސް އަޅުގަނޑު. ނިޔަތްގަތުން. މޫނު ދޮވުން. ދެއަތް ދެއުޅަބޮއްޓާއެކު ދޮވުން. ބޮލުގައި ފެންފުހުން. ދެފައިތިލަ ދެތަބިކައްޓާއެކު ދޮވުން. ހުރިހާ ކަމެއް ތަރުތީބުން ކުރުން. މާޝާﷲ، ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. ދެން މިސް ބަލާލާނީ ވުޟޫގެ ސުންނަތްތައް. ކޮން ކުއްޖެއް ވުޟޫގެ ސުންނަތްތައް ކިޔާދޭނީ؟ މިސް އަޅުގަނޑު. ބިސްމި ކިޔުން. ދަތް އުނގުޅުން. ކަނާތް އިސްކުރުން. ދެއަތްތިލަ ދޮވުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހިނގާ ހުރިހާ ކުދިން ވުޟޫގެ ސުންނަތްތައް އަޑުއަހާލަން. އެކެއް، ވުޟޫ ކުރަން ފަށާއިރު ބިސްމި ކިޔުން. ދޭއް، ދަތް އުނގުޅުން. ތިނެއް، އެންމެ ފުރަތަމަ ދެއަތްތިލަ ދޮވުން. ހަތަރެއް، ތިން ފަހަރު އަނގަޔަށް ފެންލާ ކޯދޮވުން. ފަހެއް، ތިން ފަހަރު ނޭފަތަށް ފެންލާ ނޭފަތް ފޮޅާލުން. ހައެއް، ތުނބުޅި ވިނަވާލުން. ހަތެއް، އިނގިލިތައް ވިނަވާލުން، އިސްތަށިތައް ހާވާލުން. އަށެއް، ދޮންނަންޖެހޭ ގުނަވަންތައް ތިން ފަހަރު ދޮވުން. ނުވައެއް، ކަނާތްކިބަ އިސްކުޅަވުން. 10އެއް، ވުޟޫގެ ގުނަވަންތަކުގަ ފެންލުމާއި އެކު އަތް އުނގުޅުން. ވުޟޫ ނެތް މީހާ ކުރުން ޙަރާމް ކަންތައްތައް ބުނެދޭނީ ކޮން ކުއްޖެއް؟ މިސް އަޅުގަނޑު. ނަމާދު ކުރުން. ޤުރުއާނުގަ ބީހުން. ޠަވާފު ކުރުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވުޟޫ ނެތް މީހާޔަށް ޤުރުއާން ކިޔެވޭނެ. އެކަމަކު، އެ ފޮތުގަ ނުއެއް އަތްލެވޭނެ. އެކަން ހަނދާން ކުރާތި ހުރިހާ ކުދިން ވެސް. ދެން ބަލާލާނީ ވުޟޫ ގެއްލޭ ކަންތައްތައް. ކޮން ކުއްޖެއް ބުނެދޭނީ ވުޟޫ ގެއްލޭ ކަންތައްތައް؟ މިސް އަޅުގަނޑު. ނިދުން. ބުއްދިފިލުން، މޮޔަވުން، ހޭނެތުން، ބައިބޭރުވުން. ބޮޑުކަމުދިޔުން، ކުޑަކަމުދިޔުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. ވުޟޫ ކުރުމުގަ މަކުރޫހަ ކަންތައްތައް. މަކުރޫހަ ކަންތައްތަކަކީ ކުރުމަށްވުރެ ނުކުރުން ރަނގަޅު ކަންތައްތައް. ކޮން ކުއްޖެއް ބުނެދޭނީ މިސްއަށް ވުޟޫ ކުރުމުގަ މަކުރޫހަ ކަންތައްތަކަކީ ކޮބާކަން؟ މިސް އަޅުގަނޑު. ފެން އިސްރާފް ކުރުން. މޫނަށް ފެން ޖެހުން. ވަރަށް ރަނގަޅު. ފެން އިސްރާފް ކުރުން، ވުޟޫ ކުރާއިރު ވާހަކަ ދެއްކުން، މޫނަށް ފެން ޖެހުން، ނަޖިސް ތަނެއްގަ ހުރެ ވުޟޫ ކުރުން. މިސް އުއްމީދު ކުރަން މި ނަގާދިން ފިލާވަޅު އިތުރަށް އޮޅުންފިލައިގެން ހިނގައްޖެ ކަމަށް ހުރިހާ ކުދިންނަށް ވެސް. ކޮން ކުދިންނެއް ކުއިޒް ގަޑިއަށް ތައްޔާރުވީ؟ މިސް އަޅުގަނޑު. މިސް މި ކުއިޒްގަ މި ހިމަނާލަނީ ކޮންމެ ސުވާލަކާ އެކު ތިން ޖަވާބު. އޭގެ ތެރެއިން ރަނގަޅު ޖަވާބު ދިނުމަށް 30 ސިކުންތުގެ ވަގުތުކޮޅެއް ތިކުދިންނަށް މިސް ދޭނަން. ރަނގަޅަށް ވިސްނާލާފަ ތިކުދިން 30 ސިކުންތު ތެރޭގަ ޖަވާބު ދޭންވީ. ފުރަތަމަ ސުވާލު، ވުޟޫ ކުރުމަކީ ކޮބާ؟ ހާ، ސާފުތާހިރުވުމުގެ ގޮތުން ދޮންނަން ޖެހޭ ގުނަވަންތަކެއް ދޮވުން. ށަވިޔަނި، ސާފުތާހިރުވުމުގެ ގޮތުން ފެންފޮހެން ޖެހޭ ގުނަވަންތަކުގަ ފެންފުހުން. ނޫނު، ހާ ށަވިޔަނި ދެ ޖަވާބުވެސް ރަނގަޅު. ކޮބާ ކޮން ކުއްޖެއް ޖަވާބު ދޭނީ؟ މިސް އަޅުގަނޑު. ނޫނު. ވަރަށް ރަނގަޅު، މާޝާﷲ. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ދެވަނަ ސުވާލު. ވުޟޫ ނުކޮށް ކުރާ ނަމާދުތައް. ހާ، ރަނގަޅުވާނެ. ށަވިޔަނި، ޞައްޙައެއް ނުވާނެ. ނޫނު، ޞައްޙަ ވާނެ. ކޮބާ ކޮން ކުއްޖެއް ޖަވާބު ދެނީ؟ މިސް އަޅުގަނޑު. ށަވިޔަނި. ވަރަށް ރަނގަޅު. މާޝާﷲ. ތިންވަނަ ސުވާލު. ވުޟޫ ނެތް މީހާ ކުރުން ޙަރާމް ކަންތައްތަކަކީ، ހާ، ނަމާދު ކުރުން، ޠަވާފު ކުރުން، ޤުރުއާންގަ ބީހުން، ށަވިޔަނި، ޤުރުއާން ކިޔެވުން، ޒިކުރު ކިޔުން. ކޮބާ ކޮން ކުއްޖެއް ޖަވާބު ދެނީ؟ މިސް އަޅުގަނޑު. ހާ. ވަރަށް ރަނގަޅު. މާޝާﷲ. ހަތަރުވަނަ ސުވާލު. ވުޟޫ ކުރުމުގަ މަކުރޫހަ ކަންތައްތަކަކީ، ހާ، ގުނަވަންތައް ދޮވުމުގަ ކަނާތް ފަރާތު ގުނަވަންތައް ފުރަތަމަ ދޮވުން، ށަވިޔަނި، ބިސްމި ކިޔުން، ނޫނު، މޫނަށް ފެންޖެހުން. ކޮބާ ކޮން ކުއްޖެއް ޖަވާބު ދެނީ؟ މިސް އަޅުގަނޑު. ނޫނު. ވަރަށް ރަނގަޅު. މާޝާﷲ. ފަސްވަނަ ސުވާލު. ވުޟޫ ގެއްލޭ ކަންތައްތަކަކީ ކޮބާ؟ ހާ، ކެއުން، ވާހަކަ ދެއްކުން، ށަވިޔަނި، ނިދުން، ބުއްދި ފިލުން، ވައިބޭރުވުން، ނޫނު، ކުޅިވަރު ކުޅުން، ހިނުން. ކޮބާ ކޮން ކުއްޖެއް މިފަހަރު ޖަވާބު ދެނީ؟ މިސް އަޅުގަނޑު. ށަވިޔަނި. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަވަނަ ސުވާލު. ވުޟޫގެ ފަރުޟުތަކަކީ، ހާ، ނިޔަތްގަތުން، މޫނު ދޮވުން، ބޮލުގަ ފެންފުހުން، ށަވިޔަނި، ދަތް އުނގުޅުން، ކަނާތްކިބަ އިސްކުޅަވުން، ނޫނު، ވުޟޫ ދުޢާ ކިޔުން، ތުނބުޅި ވިނަވާލުން. ކޮބާ ކޮން ކުއްޖެއް ޖަވާބު ދެނީ މިފަހަރު؟ މިސް އަޅުގަނޑު. ހާ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަތްވަނަ ސުވާލު. ވުޟޫގެ ސުންނަތްތަކަކީ، ހާ، ދެއަތްތިލަ ދެއުޅަނބޮއްޓާއެކު ދޮވުން، ށަވިޔަނި، ހުރިހާ ކަމެއް ތަރުތީބުން ކުރުން، ދެފައިތިލަ ދެތަނބިކައްޓާއެކު ދޮވުން، ނޫނު، ކަނާތްކިބަ އިސްކުޅަވުން، ދަތް އުނގުޅުން، ވުޟޫ ކުރަން ފަށާއިރު ބިސްމިއްލާހް ކިޔުން. ކޮން ކުއްޖެއް މިފަހަރު ޖަވާބު ދެނީ؟ މިސް އަޅުގަނޑު. ނޫނު. ވަރަށް ރަނގަޅު، މާޝާﷲ. އަށްވަނަ ސުވާލު. ވުޟޫގެ ޙަރަކާތްތައް ތަރުތީބުން ކިޔަމާ. ނިޔަތްގަތުން، ބިސްމި ކިޔުން، ދެއަތްތިލަ ދޮވުން، އަނގަޔަށް ފެންލުން، ނޭފަތަށް ފެންލުން، މޫނު ދޮވުން، ދެއަތް ދެއުޅަނބޮށި ކައްޓާއެކު ދޮވުން، ބޮލުގަ ފެންފުހުން، ދެކަންފަތުގަ ފެންފުހުން، ދެފައިތިލަ ދެތަބި ކައްޓާއެކު ދޮވުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. މިއަދުގެ މަސައްކަތަކީ، މުދައްރިސް ކުރި ސުވާލުތައް ދަރިވަރުންގެ ކުޑަފޮތުގައި ލިޔުމަށްފަހު ޖަވާބު ދިނުން. އަދި މި ސުވާލުތަކުގެ ތެރެއިން އަށްވަނަ ސުވާލުގައިވާ ވުޟޫގެ ޙަރަކާތްތައް ތަރުތީބުން ލިޔުން. މިސް އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ވަރަށް ބައިވަރު މަޢުލޫމާތު އެނގިގެން ހިނގައްޖެ ކަމަށް. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.